آخر من يدخل الجنة يمشي مرة ويكبو مرة وتصفعه النار مرة. އެއްފަހަރު ހިނގާނެ، އަނެއްފަހަރު މޫނުމައްޗަށް ވެއްޓޭނެ، އަނެއްފަހަރު އަލިފާން އޭނަ ވަށާލާނެ. އެންމެ ފަހުން فلما تجاوز، އެހިސާބުން ނަރަކައިން ނުކުންނާނެ. ނިކުތީމަ ނަރަކާ ދިމާލަށް التفت إلى النار فقال تبارك الذي نجاني منك. ކަލޭގެ ފަރާތުން މަ ސަލާމަތް ކުރެއްވި ﷲ މަތިވެރިވޮޑިގެންވޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ގަހެއް ދައްކަވާނެ. ترفع له شجرة. އެ ގަސް ފެނުނީމަ ބުނާނެ، يا رب أدنني من هذه الشجرة فلا أسألك غيرها. އޭ ﷲ، ދުވަހަކުވެސް ދެން އެހެން އެއްވެސް އެއްޗަކަށް ނޭދޭނަމޭ. މި ގަހުގެ ދަށަށް މަ ފޮނުވާ ދެއްވާށި. لأستظل بظلها وأشرب من مائها. އެތާގެ ފެން ބޮއެގެން އެ ހިލުގަ އިންނަން މަށަށް މަ އެތަނަށް ފޮނުވާ ދެއްވާނެ. ﷲ ވަޙީ ކުރައްވާނެ، لعلي إن أعطيتكها سألتني غيرها. ތިމެން ﷲ އެދެއްވާފިޔާ އަނެއްކާވެސް އެހެން އެއްޗަކަށް އެދޭނަންހޭ؟ لا يا رب، ނޫނެކޭ ﷲ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. والله يعذره لأنه يرى أنه ما لا صبر له عليه. އެ އަޅާޔަށް ކެތްތެރިކަމެއް ނުވާކަން ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެކަމަކު ﷲ ސުވާލު ކުރައްވަނީ، ގަހާ ކާރިއަށް ފޮނުއްވާފާނެ. ހަމަ ދިއުމަށްފަހުގަ އަނެއްކާ އޭނަ ފެނިދާނެ. فترفع له شجرة أحسن من الأولى. ކުރީގެ ގަހަށްވުރެ މާ ރީތި ގަހެއް އޭނަ ފެނިދާނެ. ވަގުތުން ބުނާނެ، يا رب أدنني من هذه الشجرة، މި ގަހާ ކާރިކޮށްދެއްވާށި. އެ ގަހުގެ ދަށުގަ އިނދެގެން ފެން ބޯން. ﷲ ވަޙީ ކުރައްވާނެ، ألم تعاهدني ألا تسألني غيرها. މީގެ ކުރީގަ ނުބުނަންހޭ ދުވަހަކުވެސް އެހެން އެއްޗަކަށް ނޭދޭނަން؟ އޭ ﷲ ދެން ނޭދޭނަމޭ. އެތާ ކާރި ފޮނުއްވާ ދެއްވާށި. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. وهو رب كريم غفور رحيم. ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު. ﷲ ވަޙީ ކުރައްވާނެ ދާށޭ އަޅާއޭ. ތިންވަނައިން އޭނަ އަނެއްކާ ފެނިދާނެ ސުވަރުގޭގެ ދޮރުމަތީގެ ގަހެއް. ބުނާނެ، އޭ ﷲ، އެ ގަހާ ކާރިކޮށްދޭ. ދެން ދުވަހަކުވެސް އެއްވެސް އެއްޗެއް ނޭދޭނަމޭ. ގަންދީ ހުވާކޮށް ބުނާނެ. ﷲ ވަޙީ ކުރައްވާނެ ހަނދާން ނެތި. އޭ ﷲ ނޭދޭނަމޭ. ﷲ ވަޙީ ކުރައްވާނެ ދާށޭ. އެތާ ކާރިއަށް ދިއުމާއެކުގަ އޭނަ އިވޭނެ، فيسمع صوت أهل الجنة. ސުވަރުގެ ވަންތަވެރިންގެ އަޑުތައް އިވުނީމަ ބުނާނެ، يا رب أدخلني الجنة. އޭ ﷲ މަ ސުވަރުގެ ވައްދަވާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، أيرضيك أن أعطيك الدنيا ومثلها معها؟ وفي رواية الدنيا وعشرة أمثالها. އޭ ތިމެން އިލާހުގެ އަޅާއޭ، ކަލޭ ފުދޭނެހޭ ދުނިޔެ، ދުނިޔޭގެ 10 ގުނަ ތިމެން ﷲ ދެއްވާފި ނަމަ؟ އެހިނދު އެ އަޅާ ބުނަނީ، أتستهزئ بي وأنت رب العالمين؟ އެ އިލާހު މިއަޅާ ލަދުވެތި ކުރައްވަނީހޭ؟ އެ އިލާހަކީ ރައްބުލް ކާއިނާތޭ. ރަސޫލު ޞައްލަމް ރާވީ ވިދާޅުވަނީ، فضحك، ހިނި ވަރުނަ ކުރެއްވި ރަސޫލު ޞައްލަމް. އެ ﷲ އުފާވެވޮޑިގެންނެވި ތަން. އެ ޢިބާރާތް އައީމަ ހިނި ވަރުނަ ކުރެއްވިއޭ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، لا أستهزئ منك ولكني على ما أشاء قادر، أو كما قال عليه الصلاة والسلام. އޭ އާދަމްގެ ދަރިޔާއޭ، އެއްވެސް ޙާލަތެއްގަ ތިމެން ﷲ ތި އަޅާ ލަދުވެތި ނުކުރައްވަމޭ. ތިމެން ﷲ އިރާދަ ކުރައްވާ، ގަސްތު ކުރައްވާ، ބޭނުންވެ ވޮޑިގަންނަވާ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވޮޑިގެންވާ ރައްބުލް ކާއިނާތީމޭ. އެޔަށް ދާށި، ވަންނާށި. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، أدنى أهل الجنة له 80,000 خادم و72 زوجة. އައްލާހު އަކްބަރު. ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖައިގެ މަޤާމުގަވާ މީހާގެ ޚިދުމަތުގަ ތިބޭނެ 80,000 ޚާދިމުން، 72 އަންހެނުން، އަނބިން. فيعطى المؤمن في الجنة قوة 100 رجل. 100 މީހުންގެ ބާރު ﷲ ދެއްވާނެ. ޖިމާޢުވުމަށް ފަހުގަ، يرجعن أبكارا، އެކަނބަލުން އަނެއްކާ ބިކުރުވެގެން ނިކުންނާނެ. އައްލާހު އަކްބަރު. މި ސުވަރުގެ ލިބިގަތުމަށްޓަކާ ﷲ މި ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުން އަވަސްވެގަންނާށި. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. ތަޤްވާވެރިންނަށްޓަކާ ތައްޔާރު ކުރެވިފަ މި ސުވަރުގެ ލިބިގަތުމަށްޓަކާ މިއަދު އަވަސްވެގަންނާށޭ.